present the important lecture, a special lecture, the treasures of Tarara and the legend of the Nikoli studio. It was very exciting, preparing yesterday and today for this lecture. And I think Francesca has found evidence that will be presented today. And I think this will be a very special experience for us all to listen to her lectures today. Before we start the lecture, I would like Ajahn Amrit Chuswan, the Dean of the Faculty of Painting, Sculpture, and Graphic Art, to give a few words. Please, Ajahn.วันนี้มีนักศึกษาไทยด้วยจำนวนมากผมคิดว่าผมจะขออนุญาตทำหน้าที่เป็นผู้แปลบางส่วนนะครับผมจะไม่ได้แปลคำต่อคำแต่พยายามที่จะจับใจความสำคัญแล้วก็แปลให้น้องๆกับเพื่อนๆที่สนใจนะครับได้รับฟังก็เดี๋ยวเราจะเริ่ม presentation โดยฟังจะทราบนะครับ I give you the Good afternoon, ladies and gentlemen. I am Francesca Nicoli, and it's my honor to have been invited here by Professor Giacapan, that I wish to thank officially in front of you all, being head of the Sculpture Department at the SIPACON University, found it immediately of interest for the students to invite a direct witness on the Carrara marble civilization. We need to check and control the technology, the connection between the monitor and the computer is faded away. I keep it, yes. And
My studio was grounded in 1835 according to the first recorded documents. The first generation by my ancestor Carlo Nicoli, that has been a sculptor who has worked worldwide from the first studies at the Fine Art Academy in Carrara. He later became a teacher there, and then he became teacher also at the Academy of Fine Arts in Real Academia de Bellas Artes in Madrid. He has worked a lot for the Spanish capital. And we don't see the images. Yes. ก็คุณฟรานเชสกานิโคลิสชื่อเต็มเธอฟรานเชสกาลิกส์นิโคลิสนะครับแล้วก็ปัจจุบันเธอทำหน้าที่เป็น managing director นะครับของสตูดิโอนิโคลีสตูดิโอนี้เนี่ยทำหน้าที่แกะสลักแล้วก็รับใช้ราชสำนักต่างๆเนี่ยมาเป็นเวลายาวนานนะครับแล้วก็สิ่งที่เธอจะพูดวันนี้เนี่ยเป็นข้อมูลที่ทำนานทีเดียวนะครับแล้วก็ เริ่มต้นตั้งแต่ต้นตระกูลของตระกูลนิโคลีคือคาร์โลนิโคลีนะครับเดี๋ยวผมรอแป๊บหนึ่งครับให้โปรเจคเตอร์ขึ้นนิดดูเหมือนเป็นประเพณีของเลคเชอร์ที่ถืออุปกรณ์นะครับถ้าโปรเจคเตอร์ทำงานนี่จะเป็นจะผิดปกติต้องมีผิดปกติต้องมีไม่ติดสักครั้งก่อนนะติดไหมเมื่อกี้ตอนเทสก็ยังติดอยู่ดีSpeak in English and Thai. I will stop and pass the word onto Professor Jacapan. The studio dates back, as I said, to 1835, and the activity lasts now after 200 years. You can see here some images that I selected for you. There are historical images showing, for instance, here you see with the stripes, the house of my family. It's still belonging to my family, and the studio of marble sculpture. This was a typical transport of the marble blocks with the cows, and you see the stamp of Professor Carlo Nicoli above, on top. There is a more recent view to the house of my family and the studio, dating to the early 20th century, and
facing the studio of sculpture, we still own a little sculpture studio of architecture. You see, in the center of the picture, there is this inscription, Architettura. This building is still belonging to my family. So the organization was the family house, the studio for sculpture, the studio for architecture, and eventually another small building, the one that I am focusing on, that is still belonging to us. It was for creating the clay models. ผมพากลับไปดูภาพเก่านิดนึงนะครับก็คือภาพเหล่านี้มาจากแฟ้มสะสมนะครับซึ่งที่เห็นอยู่นี้คือภาพบรรยากาศของการทำงานของการขนหินนะครับเกวียนที่เห็นอยู่นั้นมีโซ่เหล็กอยู่ด้วยเพื่อที่จะรับน้ำหนักได้แล้วก็ใช้บางส่วนเนี่ยตั้งแต่ย้อนกลับไปเนี่ยก็จะใช้วิธีการขนแบบโบราณก็คือใช้วัวลากนะครับที่คุณเห็นอยู่นี้คืออาคารซึ่งปัจจุบันก็ยังอยู่ในทรงนี้ด้านซ้ายกับด้านขวาเนี่ยเป็นบ้านที่พักแล้วก็ด้านซ้ายเนี่ยของภาพนี้ก็จะเป็นสตูดิโอที่ใช้ทำงานส่วนพื้นที่ที่เป็น artist residence เนี่ยจะอยู่ตรงกลางด้านหลังถัดเข้าไปปัจจุบันคุณจะเห็นว่าทรงของสถาปัตยกรรมเปลี่ยนแปลงไปบ้างหลังจากผ่านการเวลานะครับที่เห็นคอร์ดอยู่ตรงกลางเป็นลานอยู่ตรงนี้ก็คือลานที่เป็นรูปตัว U นะครับปีกด้านขวาที่เราไม่เห็นอยู่ในภาพคือส่วนด้านนี้ครับส่วนที่เราเห็นเป็นอาคารนั่นก็ตรงลานนั่นก็คือลานรูปตัว U นะครับภาพที่เห็นอยู่นี้ก็คือภาพส่วนที่เป็นอาคารที่ใช้สร้างงานที่เกี่ยวกับสถาปัตยกรรมและส่วนอาคารหลังเล็กนั่นคืออาคารที่ศิลปินใช้สำหรับปั้นโมเดลขนาดเล็กนะครับ Clearly, these old images I have found in my family house. Even if I've always been told by my father that the historical documents of my family and of the workshop had gone burned during the Second World War. And in reality, this conference, and after the invitation from Professor Giacapan, I was pushed to look further in the attic of our family house, and there I discovered an uncountable number of documents, head letters, handwritings, projects, documents that I wish to present to you as a first step, because it will take us years to inventory and to catalog this all. สตูดิโอนิโคลีเป็นสตูดิโอด้านแกะสลักหินในคาราร่าแห่งเดียวที่ยังหลงเหลือรอดอยู่หลังสงครามโลกครั้งที่1และสงครามโลกที่2รวมทั้งเป็นสตูดิโอเดียวที่ยังสืบธุรกิจของสายตระกูลสายตรงยังเหลืออยู่ในอิตาลีตะกี้จะพูดว่าเรื่องเล่าอยู่ในครอบครัวก็คือว่าในช่วงสงครามโลกครั้งที่2นั้นเนี่ยผู้คนอพยพหนีภัยสงครามแล้วก็เข้าไปอยู่ในสตูดิโอโดยเฉพาะครอบครัวของคนงานซึ่งบ้านของเธอพ่อของเธออนุญาตให้เข้ามาอยู่ในขณะที่ขาดแคลนสิ่งต่างๆเนี่ยช่วงหนาวก็เรื่องเล่าในครอบครัวคือเอาเอกสารทั้งหมดที่มีอยู่ที่เป็นกระดาษเนี่ยมาเผาเพื่อทำความอบอุ่นซึ่งนั่นเป็นเรื่องที่เธอเสียใจมากเพราะว่าเท่ากับว่าหลักฐานทั้งหมดจะสูญหายไปแต่ล่าสุดเพื่อที่จะมาเลคเชอร์ที่ศิลปากรเธอได้ค้นพบบางส่วนโดยเฉพาะห้องใต้หลังคาทำให้พบเอกสารจำนวนมากซึ่งต้องใช้เวลาอีกเป็นปีกว่าจะค้นพบได้แล้วก็จัดทะเบียนสิ่งต่างๆทั้งหมดแล้วก็นี่จะเป็นเลคเชอร์แรกที่เธอจะดึงเอาบางส่วนออกมาได้เล่าสู่กันฟัง These pictures shows my ancestor Carlo Nicoli right in the center with mustache and the lady sitting beside him
is his wife, Eugenia Castelpoggi. She was a daughter of an important sculptor and teacher at the Fine Art Academy in Carrara, who has become later the director of the Museum Torlonia in Naples. And the guy and the man standing just behind her must be Gino Nicoli, the son of Carlo. You see the one that I am zooming here, is Carlo. I recognize the same somatic trait as my grandfather. ภาพที่คุณเห็นอยู่ตรงกลางที่เป็นผู้ชายในหนวดนั่นก็คือคาร์โลนิโกรีซึ่งกับถ่ายภาพกับภรรยาของเธอซึ่งเป็นลูกสาวของโปรเฟสเซอร์คนหนึ่งของอะคาเดมีที่คาราราและผู้ชายเด็กหนุ่มที่ยืนอยู่ข้างๆด้านซ้ายถัดไปนั้นก็คือจีโนซึ่งเป็นลูกชายสำหรับช่วงทอดต่อตระกูลมาคาร์โลนิโกรีเป็นเกรกแกนฟาเธอร์ก็คือเป็นปู่ทวดของฟรานเชสกาNaturally, today time we carry out workmanship completely different from those you see in, you see here. We are producing the masterpieces for some of the major names in art, contemporary art, and in the international scene of architecture. So here you see the workshop today. As it is today, this is a close-up view of the training facilities we provide to students of sculpture coming from abroad, from all countries. Another view of the maneuver, what we do normally. This is the first roughing out of a beautiful marble block. So here you see on the foreground the pietas, and aside there is the marble block. ภาพที่คุณเห็นซึ่งเริ่มตั้งแต่อดีตตั้งแต่1900ต้นๆแล้วค่อยๆไล่ลงมาจนถึงปัจจุบันคือสภาพบรรยากาศของการทำงานที่ไล่มาจนถึงค่อนข้างปัจจุบันงานที่อยู่ในสตูดิโอนิโคลีที่ได้ออกไปเนี่ยมีกระจายอยู่ทั่วโลกซึ่งเป็นมาสเตอร์พีซเป็นงานชิ้นเยี่ยมซึ่งอยู่ในที่ต่างๆนะครับเดี๋ยวเราจะได้เห็นในตอนท้ายๆด้วยแล้วเราก็จะได้เห็นบรรยากาศเราเห็นบรรยากาศแล้วเมื่อกี้ว่าในสตูดิโอนิโคลีนี้ปัจจุบันก็ยังมีคนหนุ่มคนสาวทั้งอิตาลีและจากต่างประเทศเนี่ยเข้ามาฝึกฝนในการที่จะเพื่อจะเป็นช่างฝีมือชั้นเยี่ยมในอนาคตข้างหน้าภาพที่คุณเห็นอยู่ข้างหน้านี้เป็นเรื่องของการตัดหินโมเดลที่กำลังทำอยู่นี้เป็นรูปที่อยู่ด้านหน้าในแผนด้านหน้าส่วนที่อยู่ด้านหลังนั้นเป็นประติมากรกำลังทำงานชิ้นนี้อยู่ See this is a pietas revisited by a contemporary artist based in London called John Isaac, who has revisited the pietas and presented it to the international art market. Another view of the same pietas, it's becoming a sort of ghost, bringing the imprint of the surrealist movement, probably. คงจะสังเกตในรูปนี้ได้ง่ายตะกี้ด้านหลังคงจะงงว่าเป็นรูปงานเปียต้าได้ยังไงอันนี้เป็นงานของศิลปินอังกฤษ contemporary artist ที่ตีความงานของมิเกลันเจโลสเป็นงานสมัยใหม่ในลักษณะที่ออกมาเป็นเซอร์เรลิสต์นิดหน่อยใช้ผ้าคลุมทั้งหมดนะคุณจะเห็นเงาร่างของพระแม่มาเรียกับพระเยซูอยู่ตรงนั้นที่มีเหมือนกับเป็นผ้าคลุมอยู่นะครับซึ่งเป็นงานของศิลปินอังกฤษที่ชื่อว่าจอห์นไอแซคI dwell a little bit more on the contemporary productions before we may enter on the main theme, which is much more historical. So let me keep on showing you some of the recent productions, some images representing the studios now. And you see the worker with a marble block and the plaster aside. So there is a clay modeling and the plaster, and then the sculpture made according to the plaster with the pointing technique.
We use we have a team of professional sculptors working by hand, and we also have some machineries. But we prefer to use the machineries for edition of in series, and for unique pieces, we still prefer to rely on the hand workmanship. ในสตูดิโอของนิโคลีสเนี่ยนอกจากทำงานสมัยงานโบราณแล้วเนี่ยก็ยังทำงานคอนเทมพอรารีด้วยอย่างที่คุณเห็นอยู่นี้เนี่ยก็เป็นพื้นที่การทำงานของหนุ่มๆที่ทั้งฝึกฝนแล้วก็ทำงานด้วยคุณจะเห็นว่าบางส่วนก็จะคู่กันอยู่ตลอดเวลาระหว่างงานที่เป็นโมเดลกับเช่นในรูปนี้จะเห็นว่างานโมเดลตั้งอยู่ที่นี่ในขณะที่งานที่กำลังแกะเนี่ยจะอยู่ตรงนี้ซึ่งก็จะไล่กันไปเป็นคู่กับทุกคนที่ทำงานในสตูดิโอนิโคลีนี้นอกจากใช้วิธีการแบบโบราณแล้วก็ยังดึงเอาเทคโนโลยีสมัยใหม่ในการที่จะใช้เครื่องจักรเข้ามาทำงานด้วยอย่างไรก็ดีวิธีการทำงานของสตูดิโอนิโคลีก็ยังตั้งอยู่บนพื้นฐานของการทำงานด้วยมือในขั้นตอนละเอียดเพื่อที่จะให้ได้งานที่ดีที่สุดของมันSo here again is an important production we have made for the Open Air Museum in Hakone. The president Fuji of the Fuji Group wanted to ground a collection of contemporary art and modern art, bringing the names of Jean Arp, Henri Moore, Joaquin Cardenas. And in order to let the common people approach modern art, he decided to embellish the outdoor gardens with the reproduction of the classical masterpieces by Michelangelo. And this is how we were commissioned of reproducing all the classical masterpieces by Michelangelo for the Hakone Open Air Museum. And here you see on the front ground the Genio della Vittoria, and on the background a site of the David in workmanship. Here is another picture showing the David. Again, another view of the David in workmanship. At that time, we have made the prisons, the pietas, I prigioni, all the classical masterpieces, including the Canova. ผมคิดว่าคนไทยคงคุ้นกับ Open Air Museum Sculpture Open Air Museum ในที่ฮาโกเน่ในประเทศญี่ปุ่นตอนที่มีการที่จะตั้ง Open Air Museum นี้เนี่ยก็วัตถุประสงค์อันหนึ่งก็คือเพื่อที่จะแนะนำงานประติมากรรมให้กับเป็นส่วนประติมากรรมกลุ่มฟูจิที่เป็นผู้ก่อตั้งมิวเซียมเนี่ยมองการไกลแล้วก็มองเห็นความสำคัญที่จะดึงเอางานโบราณเนี่ยเข้ามาใส่ด้วยถ้าใครดูในเว็บไซต์ก็คงจะเห็นว่ามีทั้งงานของท่านอาร์ตมีงานเฮนรี่มัวร์มีงานคอนเทมพอรารีอาร์ติสต์ในสไตล์โมเดิร์นอยู่จำนวนมากอย่างไรก็ดีวิธีการที่จะดึงเอาความสนใจของคนญี่ปุ่นและอินเตอร์เนชั่นแนลเข้ามาด้วยเนี่ยเขาก็คิดที่จะดึงเอางานโบราณเข้ามาผสมอยู่ในนั้นด้วยก็จึงได้ว่าจ้างสตูดิโอนิโคลีให้ทำซีรีส์ของงานของมิเกลันเจโลอย่างที่ตะกี้คุณเห็นอย่างชัดเจนนะครับออกมาแล้วก็ออกมาตั้งไว้การแจ้งรวมกับงานที่เป็นงานโมเดิร์นอาร์ตด้วยนะครับก็เป็นแนวคิดหนึ่งในการที่จะดึงเอางานโบราณกับงานสมัยใหม่เข้าไปด้วยกันเพื่อจะดึงความสนใจสิ่งนี้ So here we have a marble work by Anish Kapoor, the Indian artist that is based in London, a marble piece that we did. Another green onyx from Turkey that we have worked for Vanessa Beecroft. Also here you have a site of a large production of colored marbles coming from everywhere. So the black legs in the foreground are made in a black marble from Belgium. Beneath there is a pink Portugal. This means that in Carrara it's still very easy to find the marbles and granites and limestones coming from all the corners of the world, because often those who have opened the quarries abroad are people of Carrara, and they are still quarry owners. And while they export capitals to open the quarries,
they export the know-hows in, to exploit the quarries themselves. Here's another close-up view on a yellow Iran, a beautiful travertine coming from Iran. Blue sodalite. This is an alabaster stone. Translucency is the main feature of the alabasters. And this is a work by, original work by Santiago Calatrava, made in our studio. Jan Fabre, perhaps one of the most incredible performers to daytime, Belgian, Flemish, and close to the crown as well. He has created a series of large brain with elements topping the brain. And in particular, he asked us to make a bonsai tree, leaf after leaf, all carved out, leaf after leaf in one block only, and making the all the particulars and all the detailing on top and on beneath each single leaf. Okay. ที่เราเห็นอยู่นั้นก็เราเห็นงานของศิลปินร่วมสมัยหลายคนนะครับรวมทั้งไม่ใช่เพียงแค่ศิลปินที่เป็นปฏิมากรเท่านั้นยังรวมถึงสถาปนิกด้วยเราได้เห็นงานของอานิชคาปัวศิลปินอังกฤษที่มีชื่อเสียงที่สุดแล้วก็งานหลายครั้งทั้งโอลิมปิกทั้งอะไรต่างๆที่อังกฤษได้จับเนี่ยก็ว่าจ้างให้อานิชคาปัวทำนะครับก็อานิชคาปัวก็ใช้สตูดิโอนี้หรือศิลปินWho is the artist? Vanessa Beecroft. Vanessa Beecroft, นะครับ ศิลปินอเมริกันนะครับ การที่ได้ทำงานกับ contemporary artist จำนวนมากก็ทำให้ส่วนหนึ่งเนี่ยเราได้เห็นเลยว่าศิลปินเลือกที่จะใช้หินต่างๆแล้วก็แม้ว่าที่เราทราบกันดีอยู่ว่าคาราราคือเมืองที่เป็นแหล่งหินอ่อนสีขาวนะครับซึ่งใช้กันมาเก่าแก่แต่คาราราเองก็เป็นแหล่งที่หินต่างๆจากทั่วโลกจะถูกดึงเข้ามาใช้ในที่นี้ด้วยซึ่งเราได้เห็นทั้งพิงค์มาร์เบิลจากโปรตุเกสเราเห็นแบล็คมาร์เบิลจากเบลเยียมเราได้เห็นมาร์เบิลหินสีต่างหรือว่าแม้กระทั่งหินที่ไม่ถึงที่ไม่ใช่หินอ่อนอย่างเช่นทราวาจีนนะครับอันนี้พิงค์รูปนะโซนาลิสเบอร์บรูมาร์เบิลหรือว่าอันนี้เป็นงานของสถาปนิกซานติเอโกคาราทาวานะครับแล้วก็งานที่ดูน่าตื่นเต้นมากๆของจองฟ้าศิลปินเบลเยียมปกติถ้าใครรู้จักงานของจองฟ้าจะงงมากเพราะมีการชิมแบบนี้ด้วยเพราะปกติจองฟ้าเป็นศิลปินคอนเทมพอราลีอาร์ติสแล้วก็ค่อนข้างคอนเซ็ปชวลที่คุณเห็นอยู่ข้างหลังนั่นสีเขียวๆนั่นเป็นงานที่ทำจากปีกแมงครับนะครับซึ่งเป็นซิกเนเจอร์สของจองฟ้าชิ้นหนึ่งทีเดียวเรามักไม่ค่อยเห็นงานที่เป็นงานที่ใช้สกิลเยอะฟรานเชสกาบอกว่าชิ้นที่เห็นอยู่นี้เขาต้องการทำให้ต้นไม้บอนไซขึ้นจากสมองแล้วก็ขอให้ทำใบให้ถี่มากๆของบอนไซซึ่งใช้1ปีกับ1เดือนที่จะทำงานชิ้นนี้ขึ้นให้สำเร็จแล้วเขาพิกออกจากสังเคราะห์ของตัวthe whole world's kilometer 2 เมตรครับงานขนาด2เมตร crazy this is a portrait of Naomi Campbell that we are producing actually it was made for an artist based in Russia called Aidan Salakova and actually Naomi Campbell the Black Venus has come to Carrara And it was a decision taken by the artist not to use a laser to scan her body, but truly life casting her. And this is these are pictures taken during the plaster casting. กระบวนการที่ในต่างประเทศเริ่มใช้กันแล้วก็คือการใช้เลเซอร์สแกน 3D สแกนนะครับแล้วก็ซึ่งมันก็สามารถสแกนได้ตะกี้เขาพูดไปนิดนึงว่าเขาใช้แมชชีนด้วยนะครับนอกจากเป็นโรบอทแล้วก็ไอ้ส่วนที่เป็นเลเซอร์นี้ก็นำมาใช้ปฏิมากรชาวรัสเซียคนนี้เนี่ยทำงานกับนาโอมิแคมเบิลโมเดลที่มีชื่อเสียงแล้วก็
แทนที่จะใช้เลเซอร์สแกนซึ่งก็จะสแกนได้รวดเร็วมากแต่เขาตัดสินใจที่จะใช้เลือกวิธีการโบราณก็คือไลฟ์แคสต์ก็คือหล่อจากคนจริง I prepared also some few images of works made by Mr. Nati Cavalcult that I wish to invite to give a few words and present his work because it's been for him the training in Carrara, probably the most important experience in his life, in his life training. ที่อยู่กับเราด้วยวันนี้ก็คือคุณนาทีเกวรคุณนะครับซึ่งเป็นศิษย์เก่าคณะจิตกรรมแล้วก็เคยไปเทรนนิ่งที่สตูดิโอนิโคลีสวันนี้ผมรู้สึกเป็นเกียรติที่คุณนาทีมาในงานนี้ด้วยแล้วก็ฟรานเชสก้าอยากจะเชิญคุณนาทีพูดถึงงานถึงการทำงานที่สตูดิโอนิโคลีสสักนิดหนึ่งเพื่อให้น้องๆเพื่อนๆที่เป็นที่อยู่ที่นี่ได้เห็นได้เกิดแรงบันดาลใจที่จะเดินตามต่อครับเชิญครับคุณนิติ สวัสดีครับก็ขอแก้นิดพอดีผมไม่เคยทำงานที่สตูดิโอพอดีแต่ว่าอยู่บริเวณใกล้ๆกันรู้จักกันผมอยู่ที่อิตาลี8ปีทำงานเกี่ยวกับการแกะสลักหินอ่อนพวกนี้งานพวกชิ้นนี้ทำเอาไว้ติดตั้งอยู่ที่สถานทูตไทยที่อิตาลีอยู่ที่โรมนะประสบการณ์จริงที่อยู่ที่นู่นเนี่ยจะว่าไปมันไม่ใช่ช่วงเวลาที่มันสั้นๆแล้วมันอยู่ดีๆเราจะได้รวดเร็วมากใช้เวลานานมากกับการเรียนรู้วิชาทั้งหมดที่จะต้องใช้งานจริงๆกับงานพวกนี้แต่ละเอียดพวกชิ้นงานต่างๆพวกนี้ฮะจริงๆแล้วมันเป็นอันนี้งานใหม่ที่เพิ่งทำเมื่อเร็วๆนี้ประมาณปีที่ผ่านมาประสบการณ์ที่นู่นเนี่ยจะว่าไปยากพอสมควรเพราะว่าอย่างแรกคือถึงแม้ว่าเราจะได้เข้าไปเรียนรู้ในสถานที่จริงเรามีโอกาสได้เห็นงานที่น่าสนใจเป็นงานคลาสสิกหลายชิ้นเนี่ยแต่ว่าส่วนหนึ่งที่สำคัญคือการเข้าถึงตัวช่างคนที่มีความรู้จริงๆที่จะถ่ายทอดความรู้แบบนี้ให้รวมไปถึงเรื่องของภาษาอังกฤษด้วยอันนี้อาจจะเป็นส่วนที่ค่อนข้างลำบากในการที่จะเรียนรู้ตรงนี้แต่ว่าไม่ว่าจะยังไงก็ตามผมเชื่อว่าถ้าหากว่ามีใครที่สนใจในการที่จะไปดูงานที่นั่นประสบการณ์ที่ดีๆประสบการณ์ที่ได้เข้าไปสัมผัสกับชิ้นงานที่เป็นคลาสสิกแบบนี้โดยแม้กระทั่งโรงงานที่อยู่ประมาณเป็นร้อยปีขนาดนี้ว่าเป็นประสบการณ์ที่ดีและน่าสนใจถ้าหากว่ามีใครจะมีโอกาสมาฝากอยากจะฝากไปแค่นี้แล้วกันครับจะได้ Excellent work congratulations Nati and so before I may enter into our theme I would like to also thank Mr. Marco Basso who is here with us who has been the key person in connecting all of us so thank you very much Marco ก็การที่คุณฟรานเชสกาโนโคลีวันนี้ได้ที่มาบรรยายที่วันนี้นะครับก็ส่วนหนึ่งต้องขอบคุณคุณมาร์โก บาโซ please stand up please ผมพูดถึงคุณมาร์โก บาโซนิดนึงคุณมาร์โก บาโซอยู่ในเมืองไทยแล้วก็รักเมืองไทยมากแล้วก็เป็นอาสาสมัครของพิพิธภัณฑ์สถานแห่งชาติพระนครแล้วก็ทำให้มาร์โก บาโซค่อยๆแกะเข้าไปที่จิ๊กซอว์ทีละชิ้นที่เกี่ยวกับอิตาเลียนในประเทศไทยแล้วก็พยายามที่จะลิงก์คนต่างๆที่อยู่ในประเทศไทยและในอิตาลีเข้าหากันผมได้มีโอกาสพบท่านกงสุลกิตติมศักดิ์ประเทศไทยประจำเจนัวผ่านคุณมาโคบาโซแล้วก็คนนี้คุณฟานเชสกาเนโคลีต้องขอบคุณคุณบาโซมาโคบาโซอีกครั้ง Tell them that his main interest is not in sculpture at all. He is into cinema, into the world of cinema. ก็เธออยากให้เติมว่าจริงๆแล้วคุณมาโกบาโซสไม่ได้โฟกัส
เรื่องปฏิมากรรมครับแต่สนใจในเรื่องฟิล์มแต่ว่าความที่สนใจในเรื่องอินเทอร์เน็ตก็พยายามจะลงทุนกับ So here is the image of the Rama Thieves statue that you all know. I've taken this image to begin our historical survey on the Magus culture because this refers to a glorious period when the most talented Italian artists and decorators were invited to embellish the Thai capital by King Rama Thieves. And as it's written in that book by Mr. Paolo Piazzati, Italians in Siam, those who have joined the crew are named as Enrico Manfredi, Vittorio Novi, Mario Tamagno, Rigotti, and last but not least, that Corrado Feroci was given his birth to this university. ขึ้นหลังต่อไปก็จะเป็นเรื่องที่ค่อนข้างเกี่ยวกับประวัติศาสตร์แล้วก็ภาพที่คุณเห็นอยู่นั้นก็ผมคิดว่าทุกคนคงรู้จักกันดีก็คือรูปอาจารย์ศิลป์กำลังทำงานอนุสาวรีย์พระบาทสมเด็จพระยอดฟ้าจุฬาโลกนะครับซึ่งเป็นงานชิ้นแรกของศาสตราจารย์ศิลป์เกษีซึ่งทั้งหลายทั้งปวงเนี่ยเริ่มตั้งแต่รัชกาลที่5ท่านทรงวางพระราชนโยบายที่จะทำให้มีวัฒนธรรมหรือว่ารูปแบบของศิลปะที่ตะวันตกเนี่ยเข้ามาอยู่ในของประเทศไทยอยู่บ้างซึ่งก็เป็นต้นทางในการที่จะนำช่างฝีมือจำนวนมากไม่ว่าคาริเดโอคินีตามานิโอหรือว่าดิคอตตีสหรือมันเฟรดีสหรือว่าวิกตอริโอโนวีหลายคนที่เราคุ้นชื่อกันอยู่โดยเฉพาะจากหนังสือของปาโลปิซาร์ดีที่เขียนในเรื่องอิตาเลียนในสยามขอบนะครับช่างชาวอิตาเลียนในราชสำนักสยามซึ่งเป็นหนังสือที่ออกมาหลายปีแล้วนะครับก็คิดว่าคงเคยเห็นเติมเกณฑ์เองครับรอแป๊บนึงครับ I take advantage to say things that are not shown in the images. Sì. In that period. King Rama Thieves was mainly interested in keeping the Siamese autonomy against British forces and also the French forces, eroding the borders towards Indochina and Myanmar and from India towards Thailand. And his main goal was to keep the independence of his kingdom, and therefore he's made important steps to make a close relationship with the principal monarchies in Europe to create a friendship with the new French states and prevent with their help England and France from taking over. Okay. พระราชกุศโลบายที่จะทำให้ชาติตะวันตกในสมัยรัชกาลที่5ที่พยายามจะคุกคามทั้งจากฝ่ายอังกฤษกับฝ่ายฝรั่งเศสนั้นก็เป็นพระราชกุศโลบายที่จะต้องส่งหามิตรในยุโรปบ้างแล้วก็วิธีการที่จะผูกมิตรกับยุโรปส่วนหนึ่งก็คือวิธีการที่จะต้องทำความรู้จักเขาแล้วก็ดึงส่วนหนึ่งที่ทำให้เขาเห็นว่าในประเทศของเราก็มีการพัฒนาก็เป็นจุดเริ่มต้นของความพยายามที่จะสร้างมิตรหามิตรแล้วก็ดึงเอาสิ่งที่ดีอยู่ในวัฒนธรรมของเขาเข้ามาอยู่ในบ้านเราอยู่บ้าง So this is how the Thailand capital was brought to the standard level of the most elegant European cities in
extraordinary state intervention of radical modernization of the city. This is how were created new bridges, schools, the railway station, and perhaps the most important monuments, historical monuments in Thailand. For instance, probably the most important one, the Marble Temple, which couples in an eclectic result European features within overall Thai framework. ส่วนที่น่าสนใจก็คือว่าในงานของคนไทยเนี่ยที่โดยช่างอิตาเลียนเนี่ยถ้าเราสังเกตดีๆก็ซึ่งชาวอิตาเลียนที่เข้ามาในเมืองไทยเพียงแค่วันสองวันแรกก็เห็นได้อย่างชัดเจนว่าสิ่งที่อยู่ในเมืองไทยที่เกิดขึ้นในพระราชบุตรโรบายที่จะสร้างวัฒนธรรมบางอย่างที่ดึงออกวัฒนธรรมตะวันตกเข้ามาในสงสารเนี่ยไม่ใช่เป็นการก๊อปปี้แต่เป็นการที่มีการดึงเอาบางอย่างผสมผสานอย่างยกตัวอย่างเช่นวัดเบญจมบพิตรเนี่ยที่ใช้วัสดุจากยุโรปแต่ใช้รูปแบบอย่างไทยอันนี้ก็เป็นส่วนหนึ่งที่เธอสังเกตได้ต้องบอกว่าฟรานเชสกานิโคลีนเพิ่งมาเมืองไทยครั้งนี้เป็นครั้งแรกแล้วก็เมื่อวานเป็นวันแรกที่ได้เห็นพระที่นั่งอนันตสมาคมข้างในแล้วก็ได้เห็นวัดเบญจเธอมาครั้งแรกคือบอกได้เลยว่าอันนี้ไม่ใช่ยุโรป 100% มันมีลักษณะผสมผสานซึ่งเธอทำให้เธออ่านออกได้ So this is how I have raised the new palaces, the Duzi palaces, the equestrian statue of King Rameses, the Royal Plaza, the main boulevard, imperial site that gives an imperial site view to the Anantasama throne hall.That it's completely covered with marble slabs and decoration, which reveals the highest skill in the marble craftsmanship and the marble workmanship, which recalls me from close work of the youth Carlo Nicoli, my ancestor. This work represents the god of love, Eros, as a young boy.In full satisfaction. ภาพที่เห็นก่อนหน้านั้นก็ชัดเจนว่าคือพระที่นั่งตาสมาคมแล้วก็ที่คุณเห็นอยู่นี้ถ้าใครยังนึกไม่ออกก็คือเป็นไฮเลฟส่วนหนึ่งที่ประกอบพระที่นั่งตาสมาคมซึ่งฟรานเชสกาได้เห็นเมื่อวานนี้อันนี้คือสไลด์ที่เตรียมมาจากอิตาลีเมื่อวานนี้ผมพาเธอไปดูเธอยืนยันว่างานชิ้นนี้คืองานจากช่างฝีมือชั้นเยี่ยมอย่างแน่นอนนะครับแล้วเธออยากเปรียบเทียบขอให้ดูเด็กแล้วก็ดูรายละเอียดที่อยู่ข้างในเทียบกับงานของปู่เธอปู่ทวดของเธอนะคาร์โรนิโคลีอันนี้เป็นภาพคิวปิดนั่นแหละซึ่งกำลังนอนสลบสลายอยู่หลังจากพึงพอใจอาจจะได้ยิงสอนอะไรออกแล้วก็นอนสลบสลายหมดแรงSo these are true masterpieces that remain for a mystery, no? If you see this remarkable couple of Khmer lions decorating the entrance door of the marble temple, they are clearly made in white Carrara marble and clearly the conception of the whole marble temple is by Prince Nariz. Everything was drawn and conceived by Prince Nariz, and there has been assistance to help the realization of the translation into concrete forms. So who has done the hand carving of these lions? One answer could be that marble blocks were brought to Thailand and the work was executed on site by some of the artists that had been enrolled by King Chulalongkorn. Another answer is the common habit that we still follow
to ship to Carrara a plaster model and have it realized in marble by a workshop specializing in this. ที่คุณเห็นอยู่นี้ก็คือสิ่งคู่ที่อยู่ที่หน้าวัดเป็นสมบัติสิ่งที่ฟรานเชสกานิโคลีสนใจที่จะเข้ามาแล้วก็ที่จะศึกษาต่อไปก็คือว่างานเหล่านี้เกิดขึ้นโดยฝีมือคนไทยเมื่อวานเราไปดูสิ่งคู่นี้จากการมองเห็นเนื้อของหินฟรานเชสกายืนยันว่าเป็นหินที่เป็นเนื้อเดียวกันกับที่ใช้ที่คาราร่าอย่างแน่นอนวิธีการปกติของการทำงานแบบนี้ก็คือส่งแบบไม่ว่าจะเป็น drawing หรือไม่ว่าจะเป็น maquette โมเดลไปที่อิตาลีแล้วช่างที่อิตาลีก็ทำส่งเราประเด็นคำถามก็คือใครเป็นคนแบบใครเป็นคนทำวิธีการส่งเป็นอย่างไรแล้ววิธีการดำเนินการเป็นอย่างไรนี่คือยังสิ่งที่ยังต้องค้นหาอยู่นะครับ and okay sorry this is again another view of the Ananta Sama Control Hall that I wish to compare to another important building that was built in 1910 in Mexico City. This is the Palacio de Bellas Artes, or else called the Teatro Nacional. It's been, it has had different names in history. You see here clearly the imprint of the time, of the Liberty style. It was the time when a sculpture was crowding out from architecture in the form of bas-relief, a-relief, guirlands of flowers. And so this could be, this one in Thailand could be the brother or the twin of the building that has been built with the Italian neighbor. And here we have evidence of the contribution by the Nicoli workshop. จะอยากเสนอให้เราดูสิ่งที่เคยค้นอันหนึ่งก็คือภาพที่คุณเห็นอยู่นี้เป็นอาคารหลังหนึ่งซึ่งเกิดขึ้นในช่วงเวลาใกล้เคียงกันปี1910ที่เม็กซิโกอาคารหลังนี้เปลี่ยนชื่อหลายครั้งแต่ส่วนสำคัญก็คือเป็นอาคารที่เกี่ยวข้องกับเรื่องศิลปะและดนตรีนะครับเป็น national เป็นอาคารของชาตินะครับซึ่งสิ่งที่เธอสนใจก็คือมันคือช่วงเวลาที่ประติมากรทำงานแล้วก็ทำงานเด่นออกมาประกอบเข้ากับงานสถาปัตยกรรมคือไม่ได้แทรกแล้วก็กลมกลืนหายไปแต่รายละเอียดหลายอย่างถูกดึงแยกออกมาเธออยากใช้คำว่าเป็นช่วง Liberty Style ก็คือช่วงที่ศิลปินที่เป็นประติมากรฉีกตัวเองจากงานสถาปนิกออกได้บ้างแล้วก็งานที่อาคารหลังนี้เนี่ยเธออยากจะพูดว่าเป็นอาคารพี่น้องนะแม้ว่าหน้าตาไม่ได้เหมือนกันชัดเจนแต่สิ่งที่มันเหมือนกันก็คือแนวคิดในการออกแบบแล้วก็การใช้ประติมากรรมใส่เข้าไปนะครับซึ่งอาคารหลังนี้ในเม็กซิโกมีหลักฐานอย่างชัดเจนว่าทำจากสตูดิโอของคาร์โล นิโคลี And these are images that I have found only 1 week ago that I am very proud of presenting to you for the first time. And as they are proof, evidence, this couple is, for instance, the allegoric figures representing freedom and friendship. You see the two workers, they are working on at the bottom of the sculpture. So the sculpture, in comparison to their height, must be almost three meter high. And other views of the same sculptures. This is the lunette, perhaps the most important decoration in the Teatro Nazionale in Mexico City, by Leonardo Bistolfi. He has been the most important representative of the Liberty style. And here you see a close-up view of the harmony.
harmony during the production in the studio Nicoli. The man standing beside the marble piece is Leonardo Pistolfi, who was later invited to come and survey the last finishing phases. So the leg, no, you see the legs are still in the first pointing phase, and probably in this picture we see that Leonardo Pistolfi had already done himself with his hands the finishing of the faces, giving his own personal touch. Also some other views of sculptures decorating the whole facade of the Teatro Nazionale in Mexico City, with the evidence of the same sculptures in the studio with the workers at work. Same part of the same production. อาคารเหล่ากลับนี้เนี่ยปัจจุบันความที่ทำงานคือเลโอนาร์โดสปิโตฟีสนะครับซึ่งเป็นปัจจุบันที่ทำงานใกล้ชิดกับสตูดิโอนิโคลีสิ่งที่คุณเห็นนี้ก็คืองานมาสเตอร์พีซของปิโตฟีปิโตฟีทำงานชิ้นนี้ขึ้นตะกี้ในภาพที่คุณเห็นนั้นคือภาพที่เป็นหลักฐานที่เธอเพิ่งค้นพบได้เมื่อสัปดาห์ก่อนนี้ก่อนหน้าที่เดินทางมานี่เองแล้วเธอก็รวบรวมหลักฐานนั้นแล้วก็นำมาแสดงที่นี่ภาพที่เราเห็นเมื่อกี้นี้เนี่ยคือภาพในสตูดิโอนี่คืองานจริงที่ติดอยู่ในส่วนที่เป็นส่วนด้านหน้าของอาคาร National Theatre ที่เม็กซิโกนะครับนี่คือภาพที่อยู่ในปัจจุบันส่วนภาพที่เราเห็นนี้พอเปรียบเทียบกับขนาดของคนปุ๊บเนี่ยเราจะรู้สึกเลยว่าโอ้งานมันบางงานมันใหญ่มากสิ่งที่เธออยากให้ชี้ให้ดูก็คือว่าช่างที่สตูดิโอนิโคลีแกะอยากให้สังเกตส่วนที่ขาแกะขึ้นรูปเอาไว้ก่อนขึ้นโครนเอาไว้ก่อนแล้วก็แกะไปจนถึงใกล้รายละเอียดแล้วก็เชิญคริสโตฟีสเนี่ยเข้ามาทำงานขั้นสุดท้ายที่จะฟินิชส่วนที่ตามอย่างที่ศิลปินต้องการ So this is evidence of the habit of creating in Mexico an important buildingOf national interest by involving large equip of contributors and involving also the workshop in Carrara. And so the clay model was made by Leonardo Pistolfi, the plaster model was made according to the clay and then sent to Carrara to be enlarged by our craftsmen. And then Leonardo Pistolfi was invited to give the last retouches.Or else he could have done also the last retouches in Mexico. But the most important thing is to understand the habit of having the plasters sent to Carrara to have the production of large blocks made. And then ship the block when it's already light, already roughed out, if not completed.ค่อนข้างครับยุ่งนิดนึงนะก็คือว่าเราจะเห็นการทำงานที่ใกล้ชิดระหว่างปัจจุบันกรกับสตูดิโอนิโคลีในขั้นตอนนี้สิ่งที่เราเห็นก็คือปัจจุบันกรส่งงานขนาดเล็กมาที่เป็นเครนมาถึงปุ๊บแล้วก็ส่วนที่เป็นช่างของนิโคลีจัดการแล้วก็เชิญศิลปินมาที่นิโคลีมาทำงานขั้นตอนสุดท้ายงานถูกส่งกลับไปปัจจุบันกรกลับไปรีทัชไปจัดการตกแต่งส่วนนี้เพราะฉะนั้นจะเห็นการทำงานที่ใกล้ชิดกันระหว่าง2ที่นะระหว่างเม็กซิโกกับอิตาลี And here we finally come to the legend of the Siamese princes. I was honored by seeing the title of this conference as a legend of Nicoli.In reality, there is a one and one only legend, and this is the legend of the twin princes of Thailand. These princes are royal princes, royal children of King Rama V. And these shown here on the picture are two plasters that have survived after 200 years in the studio, and they are still safely kept within my studio. You can tell
The sophistication of the modeling, you can tell the decoration, the jewelry, the ceremony suits have been portrayed very faithfully, and also the faces of this child, one is a princess and another one, two princes, prince and princess. So there has been a perfect correspondence to the subject portrayed, because the original ceremony suits, the jewelry, and the images were shipped to Carrara, and they were kept in the Banca d'Italia in order to get copied. And in my family, the story has been transmitted from father to son until now, until us, me, myself, that this was the story of two princes who have drawn on a river boat during a travel. They were heading to the summer palace with their mother, and they sank, and they drowned because they could not be touched. They belonged to a privileged chase. They were untouchables. And this is the sad story that goes around them. สำหรับซับซ้อนนิดหนึ่งครับเรื่องที่เราเห็นนี้ก็คือผมเป็นคนตั้งชื่อเลคเชอร์นี้เองว่า The Treasures of Carrara แล้วก็ The Legends of Goli ส่วนหนึ่งเธอเห็นชื่อไททอลนี้ที่ผมเป็นคนตั้งให้แต่ผมว่ามันก็ตรงเพราะว่าสิ่งที่เราจะได้ยินเนี่ยก็คือมันมีตำนานเรื่องเล่าขานหลายเรื่องที่สืบต่อกันมาแล้วก็ในครอบครัวเรื่องที่เธอเห็นซึ่งเรื่องนี้แม้ว่ามันจะไม่ใช่เป็นเรื่องที่มันถูกต้องคมชัดทั้งหมดแต่ก็เป็นส่วนหนึ่งที่เป็นข้อดีที่ทำให้รูปสองรูปนี้ยังเหลือรอดอยู่ในปัจจุบันเรื่องเล่าอยู่ในครอบครัวของเธอก็คือว่ารูปสองรูปนี้เป็นรูปของเจ้าชายกับเจ้าหญิงจากประเทศสยามที่จมไปพร้อมๆกับพระมารดาในขณะที่เดินทางนะครับแล้วก็รูปนี้ถูกด้วยภาพถ่ายถูกส่งมาให้ที่คาโรนิโคลีทำแกะสลักแล้วก็เพื่อที่จะให้งานชิ้นนี้สมจริงถูกต้องพระเจ้าแผ่นดินสยามก็ส่งเครื่องเพชรเครื่องราชอิสริยาภรณ์ชิ้นจริงไปที่ประเทศอิตาลีแล้วก็เพื่อให้เก็บไว้ในที่ธนาคารแห่งอิตาลีแล้วก็ช่างของคาโรนิโคลีก็ไปดูนะครับเพื่อที่จะถ่ายแบบได้อย่างถูกต้องเพราะฉะนั้นของจริงที่ยังถูกเก็บนี้ก็ถูกเก็บไว้จากตำนานเรื่องเล่าในครอบครัวแล้วก็ในส่วนรายละเอียดนั้นก็คมชัดจริงอย่างที่มันควรจะเป็นนะครับSo there are two different, slightly different versions of these members of the royal family portrayed in marble. And I must thank both Professor Giacapan because he took me to visit myself and see them in Ayutthaya on the Bankbain Palace. And also I want to thank Mr. Natike Valakul, who has made a research focus on the story of the building of these memorials, because these memorials, there are two memorials dedicated to the queen who have died shortly one after the other, and one was pregnant with one child and she died in 1880, and the other one was with two children. So the first one is the one who has drawn on sea, on the river boat, and it is the one who was dedicated a poem by the king, written both in England, in English and in Thai. And we have also, we could also reconstruct the images from which the plasters were made by Carlo Nicoli. There is a correspondence, a very precise correspondence, even though I think that this one was also inspired
by another princess who has died a few years later. The pose recalls me of another princess. But anyway, it was not a strange habit at all to have both the bust and the entire figure portraits made at the same time. And so these are for sure original works by Carlo Niccoli, these ones representing the prince sitting on a chair, entire body, with their childish faces and the Eastern somatic traits, so sweetly depicted. And then this is their mother. Unfortunately, I don't have bigger images. This echo, but as evidence of this, you want to? Yes. I cannot remember everything. Sorry. อนุสาวรีย์ที่บางปะอินเป็นเสาที่ฝรั่งเขาเรียกว่าโอเบลิสก์สองต้นเสาต้นหนึ่งสร้างขึ้นเพื่อเป็นที่ระลึกถึงสมเด็จพระนางเจ้าสุนันทากุมารีรัตน์แล้วก็โอรสนะครับซึ่งเสาอีกต้นหนึ่งเป็นรูปที่ตะกี้คุณได้เห็นนะครับที่มีรูปสลักของพระราชโอรสพระราชธิดาและพระมเหสีซึ่งขออันนี้ขอแก้เป็นส่วนตัวนะครับคือทั้ง4พระองค์เสียชีวิตในปีเดียวกันคือปี2430นะครับซึ่งถ้าตรงกับพ.ศ.ก็1887ในขณะที่รูปพระนางเรือล่มน่าจะอยู่ในช่วงปี1881ซึ่งเป็นระยะเวลาที่ห่างกันนะครับแต่ก็ไม่มีหลักฐานอะไรที่บอกว่า2รูปนี้สร้างพร้อมกันหรือไม่แต่ที่แน่ๆก็คือเราเห็นว่ารูปพระราชโอรสพระราชธิดานี้ทำจากต้นแบบซึ่งปัจจุบันยังเก็บอยู่ในสตูดิโอนิโคลี่นะครับซึ่งภาพสุดท้ายที่เราเห็นก็คืองานที่เก็บอยู่ในสุสานหลวงที่วัดพระประพิษนะครับซึ่งปกติแล้วก็ไม่ได้เป็นพื้นที่ไม่ใช่ที่ที่สามัญชนอย่างเราจะเข้าไปถึงได้นะครับก็ที่แน่ๆก็คือรูปที่เห็นที่พระที่พระราชวังบางปะอินนั้นก็เป็นส่วนที่ตัดตอนมาจากรูปสองสามรูปนี้นะครับyeah I would like to yes of course after the visit we made on the Bang Bain Palace we have found out that beneath the marble bust there is a rougharea on the marble. In the area where Professor Giacapani is focusing, you can tell that there is some broken parts, there are some broken parts and glue or concrete evident on site, in view. And this cannot happen. This cannot happen. This is not possible.So, and also the marble busts are made in statuario, whereas the rest of the memorial is made on another type of marble for exterior uses. So we have the sensation that these two elements, the architectonical part and the sculptures, belong to different workshops.Plus, there has been the insertion of the eyes within the pupils, which was not common for Carlo Niccoli to do. Maybe it was on order by the family, by the royal family, but it seems quite strange. Certainly, it is not acceptable to see the background of the marble dust, black bust like that.And it gives the sensation that the originals have been taken away, or these ones have been substituted for some reason. Uh,
เมื่อวานผมพาคุณฟรานเชสกานิโคลีไปดูอนุสาวรีย์นี้เมื่อไปถึงปั๊บเธอถามผมว่าจะขออนุญาตปีนเข้าไปใกล้ที่สุดได้ไหมเพราะว่ามีบางสิ่งบางอย่างที่ฉันคิดว่ามันน่าสงสัยมากเธอขออนุญาตปีนเข้าไปดูนะครับแล้วเธอก็พบว่าพื้นที่ด้านหลังของฐานรูปนี้มีรอยแกะสลักหยาบๆทิ้งเอาไว้ซึ่งทั้งสี่รูปเป็นอย่างเดียวกันหมดเธอบอกว่าข้อที่หนึ่งนี่ไม่ใช่นิสัยของการทำงานช่างของช่างอิตาเลียนถ้าจะเอางานหินสองชิ้นมาต่อกันก่อนส่งมอบงานรอยต่อทั้งสองชิ้นจะต้องแนบเนียนต่อประกบกันพอดีไม่ใช่เหลือรอยแกะสลักหยาบๆทิ้งเอาไว้แปะแล้วก็เอาอีกอันหนึ่งมาตั้งแล้วก็เอาซีเมนต์โบกแปะทับเอาไว้นี่อันที่หนึ่งเพราะฉะนั้นมีความเป็นไปได้ว่ามันมีงานเดิมถูกเอาออกหรือการใส่เข้าไปนี้มีเงื่อนงำประการที่ยังน่าสงสัยอยู่ว่าทำไมช่างทำอย่างนั้นซึ่งไม่ใช่นิสัยปกติของช่างอิตาเลียนและถ้าผมถามว่าเป็นไปได้ไหมครับนี่ผมถามนอกรอบเป็นไปได้ไหมครับว่าช่วยใช้คำตรงๆนะครับเขาบอกว่านี่ไม่ใช่นิสัยของอิตาเลียนและไม่ใช่นิสัยที่จะมีการตรวจรับงานเพราะฉะนั้นจะต้องมีจ่ายเงินแน่ๆอันที่สองต่อมาก็คือสิ่งที่น่าสนใจอีกก็คือหินที่ปกติปฏิมากรใช้ในการทำงานปฏิมากรรมที่จะแกะสลักรูปคนเนี่ยใช้สตาตูอารีมาร์โดซึ่งเป็นชื่อก็บอกอยู่แล้วเป็นปะหินอ่อนชนิดที่ใช้แกะสลักรูปคนซึ่งจะออกเป็นสีในรูปอาจจะเห็นไม่ชัดก็คือสีขาวออกนวลนะครับในขณะที่ฐานด้านหลังเป็นหินอ่อนขาวออกเทาก็คือ ordinary marble นะครับซึ่งก็เป็นหินกันคนละเนื้อซึ่งปกติแล้วหินที่เป็น ordinary marble แบบนี้ก็เป็นหินที่ใช้อยู่ด้านนอกปกติก็เป็นหินคาราบ้านคู่แต่ก็น่าสงสัยที่มันไม่ใช่หินเนื้อเดียวกันมาตั้งแต่แรกอีกอันนึงที่มีข้อสงสัยก็คือต้องมีใครที่จะไปจัดการกับรูปหรือตกแต่งรูปและก็ไม่รู้ว่าใครเป็นคนทำแต่ที่แน่ๆคือไม่ใช่นิสัยวิธีการปกติของช่างอิตาเลียนในการที่จะเอารูปแก้วซึ่งเธอขึ้นไปจับเธอก็บอกว่ามันไม่ใช่รูปแก้วด้วยมันคือพลาสติกที่เอาไปใส่ในรูปตาของรูปสลักทั้ง4รูปซึ่งปกติวิธีการแกะสลักโบราณก็จะใช้วิธีการคว้านแบบกรีดที่จะทำให้เห็นเป็นแสงและเงาในการตกกระทบของแก้วตาอันนี้ก็คือข้อสังเกตของนิโคลิสซึ่งยังมีข้อสังเกตอีกหลายๆข้อซึ่งเธอยังไม่ได้พูดถึงso it was the common habit to make portraitsof both the standing figure and the bust. So as evidence, I've produced here a portrait of Queen Victoria made by my ancestor Carlo Nicoli for the city of Brighton in 1897. He's made a number of portraits of Queen Victoria. This is the same figure installed in England. And let me zoom in.Because I want to show you the skill. Here you see the l'ermellino, the l'ermellino, pears, behaving like pears. In ricami, this other decoration on the dress that behave like a different tissue. So there is a fidelity, a high fidelity in the rendering of the different fabric. And clearly this ability is almost disappeared to daytime. It's almost disappeared. And here you see the bust of Queen Victoria, which was made subsequently to the entire portrait of hers in 1897. And this is a plaster that we keep, signed by Carlo Nicoli backwards, by Queen Victoria. And again, as evidence of that common habit of making portraits of the same person,
both standing and embossed, we have found, I have found in the Arctic, an Indian Maharaja, perhaps, imagine, and followed by the clay model of the head. So the clay model of the head was made probably because there is a corresponding marble head. So both statues were made representing the same Maharaja, standing and embossed. And again, it, today time, it's still common to do frequently these portraits. This is a portrait of an important Thai editor, publisher of the Thai Rat in Bangkok, who has given us the commission to make marble portraits in 2000. And so we have made the standing figure of his and the marble bust. Incredibly, Professor Jacapan has the plaster of this bust in his office, because I have just found out that the sculptor who has sent to us these plasters was head of the sculpture department. Foreman. ประเด็นอยู่ตรงนี้ครับเธอต้องการชี้ให้ดูหลักฐานว่าเป็นวิธีการปฏิบัติของปฏิมากรและก็ของสตูดิโอด้วยเหมือนกันที่บางครั้งก็จะทำงานทั้งชิ้นทั้งองค์หรือทั้งเต็มตัวในขณะเดียวกันก็ได้รับงานคอมมิชชั่นชิ้นที่สองที่จะให้ทำที่เราเรียกว่าบัสก็คือรูปรับหน้าอกเป็นชิ้นที่สองต่อมาซึ่งเราได้เห็นทั้งงานของสมเด็จพระบรมราชินีวิคตอเรียนะครับซึ่งคาร์โรนิโคลีได้ทำหลายชิ้นทีเดียวรวมทั้งมหาราชาในอินเดียแล้วก็รวมทั้งงานของอาจารย์วิชัยสิทธิรักษ์ที่ส่งไปแกะสลักที่คาร์โรนิโคลีเมื่อปี2000ซึ่งครั้งแรกก็ทำรูปคนยืนเป็นตัวแล้วก็ในเวลาต่อมาก็คอมมิชชั่นให้ทำครึ่งท่อนนะครับซึ่งประเด็นนี้สิ่งที่ฟานเชสกาโนโคลีต้องการเน้นย้ำส่วนหนึ่งก็คือในแง่ของด้านฝีมือของคาร์โรนิโคลีสก็คือว่าความสามารถในการถ่ายทอดคุณสมบัติของวัสดุจากความเป็นจริงไปสู่หินอ่อนซึ่งกระบวนการเหล่านี้หาช่างฝีมือในปัจจุบันได้น้อยมากอย่างที่เราเห็นอยู่นี้ทั้งส่วนที่เป็นผ้าด้านข้างที่เป็นขนแล้วก็ผ้าลายลูกไม้ที่เป็นสักหลาก็สามารถถ่ายทอดมาได้เป็นอย่างดีI just conclude this by showing another figure of eminence, probably another Indian Maharaja. Ecco, and this is a clay model. I found this image in the Arctic. It looks as if he was living. Clay model of the Indian Maharaja. ภาพที่เห็นอยู่นี้คือภาพที่เธอเพิ่งค้นพบเมื่อสัปดาห์ที่แล้วเป็นภาพถ่ายจากงานปั้นดินฝีมือของคาร์โรนิโคลีซึ่งนี่คือสิ่งที่เราอยากจะชี้ให้เห็นว่าฝีมือของปู่ทวดของเธอในการที่จะถ่ายทอดรูปคนเนี่ยออกมาเนี่ยดูเหมือนมีชีวิตอย่างจริงที่ถ่ายออกมาจากภาพถ่ายAnother image, another historical image. Ecco, but what was Carlo Nicoli doing in that period? So we have found out that the studio was working a lot, working for Mexico, working for Thailand. And in the same period, 1889, this is a newspaper page from the Sydney Post, representing the statues made to decorate the Centennial Park lands in Sydney, Australia. And below, you can see some eminent figures of politicians. You can see Abraham Lincoln.
you can see President President Garfield, you can see Harry Parkes, and these all were portrayed by my ancestor, and you can recognize the plaster that we keep in the studio. The bear, the man with the bear is President Garfield. So we have quite a lot of material to reconstruct. We have found this picture of the Harry Parker's statue, and here is the model. Here is the model surrounded by other models made by Carlo Nicoli at the time. You see in the front ground the Siamese prince. And here is the governor of Sydney, a British governor of Sydney, when Australia was a British colony, a penal colony, under the British sovereignty. And so we have Harry Parkes, other evidence of Sir Shepstone, was the governor of the area. The head of Abraham Lincoln has been found. William Gladstone, and the corresponding plaster of William Gladstone. So they all belong to this important commission we have received in 1889, 1 year after making the Siamese princes. สิ่งที่เธอพูดอยู่ตรงนี้ก็คือหลักฐานในปี1889ที่ลงในหนังสือพิมพ์ซิดนีย์โพสต์ว่ามีงานจำนวนมากในออสเตรเลียที่ส่งไปจากคาร์โลนิโคลีตั้งแต่รูปประธานาธิบดีอับราฮัมลิงคอนรูปประธานาธิบดีกาฟิลส์ปาร์คเกอร์บุคคลสำคัญอีกหลายคนที่พบทั้งที่เป็นภาพถ่ายจากงานที่จริงเทียบกับที่เราเห็นในสตูดิโออย่างเช่นชิ้นนี้นะครับที่หลายชิ้นที่เราเห็นจากที่ติดตั้งในซิดนีย์เทียบกับที่อยู่ในสตูดิโอซึ่งหลักฐานนี้บอกอย่างชัดเจนว่าปี1889คือปีที่1ปีหลังจากที่ทำรูปเจ้าฟ้าของประเทศสยามนะครับเพราะฉะนั้นเส้นทางของการส่งจะเป็นเรื่องที่น่าสนใจมากเพราะว่าออสเตรเลียตะกี้เราได้เห็นมหาราชาคราวนี้ออสเตรเลียที่ไกลออกไปอีก And at the time it was produced in our studio also a strange monument to the Anglo-Zulu War in South Africa.For the Natal region of South Africa. This is a picture of the opening ceremony. And this is another Queen Victoria made for Durban in South Africa. This is again the marble statue by Carlo Nicoli in Brighton. Again. And this is a page of publicity of the company called.Marble Sculpture Company. This one was a great importer of monuments from Italy, marble monuments from Italy, along the fleet of the English, among the English fleet. And so it's not surprising to find the monuments of Carlo Nicoli in the domain of the Victorian era, no?The whole Victorian epoch. We see Indian Maharaja, we see Victoria in South Africa, we see in Australia, because United Kingdom has created this relatively stable in peace period, which has given a chance to merchandise.To travel the best European merchandise to travel and to embellish the four corners of the world. And those who have played an important role in creating these connections are important importers like the sculpture.
company in another the Oriental commercial agency in Bombay, and also there was the Ravensway company, a company based in Singapore, which was importing memorials, marble memorial, ecclesiastic furniture and burials and tombstones from Italy. So one can imagine, because we don't have any proof, but one can imagine that these merchandises have gone through these important agencies and have reached the port of Singapore in long ways. So, for instance, this one, the small image, unfortunately I don't have a bigger image, this is a Queen Victoria that was made by Carlo Nicoli through the Sculpture Company in London, for the city of Amritsar in Pradesh, along the Indian borders with Pakistan. So we can think that on the same cargo, the Queen Victoria has reached Bombay, and from then it's been brought to Pradesh. And the Siamese princes on the same cargo have prosecuted their journey until reaching the port of Singapore or okay, I'll try. ที่เราเห็นตั้งแต่สงครามซูลูนะครับเอางี้ก่อนแล้วกันก็ผมอยากจะสรุปง่ายๆว่างานของคาร์โลนิโคลิสนี่นอกจากอยู่ในออสเตรเลียแล้วอะไรต่างๆแล้วที่ตะกี้เราเห็นในเม็กซิโกแล้วก็ยังเห็นว่าในเซาท์แอฟริกาก็มีงานของคาร์โลนิโคลิสเยอะอยู่ด้วยซึ่งภาพที่เราเห็นก็คืออนุสาวรีย์สงครามซูลูนะครับที่ระลึกของสงครามซูลูซึ่งอันนี้เป็นภาพเปิดอนุสาวรีย์นอกจากนี้แล้วสิ่งที่เราเห็นได้อย่างชัดเจนมากๆก็คือคาร์โลนิโคลิสทำรูปสมเด็จพระราชินีวิกตอเรียอยู่หลายรูปทีเดียวทั้งที่อยู่ในอังกฤษที่ไบรตันที่ส่งไปออสเตรเลียส่งไปอินเดียนะครับซึ่งในจำนวนหลายๆชิ้นนี้เนี่ยสิ่งที่น่าสนใจสำหรับนักประวัติศาสตร์ก็คือเธอโยนออกมา 2-3 ข้อก็คือ2เรื่องที่ชัดเจนก็คือ1ก็คือการก่อตั้งบริษัทที่ชื่อว่า Marble Sculpture Company ในอังกฤษนะครับกับอีกอันนึงก็คือบริษัท Travels Province ที่เป็นบริษัทส่งของทางเรือครับ2บริษัทนี้จับมือกันระหว่างอังกฤษกับบริษัท Company ที่มีตัวแทนในบอมเบย์และก็อยู่ในสิงคโปร์งานหลายชิ้นถูกส่งไปติดตั้งผ่านการติดต่อของเอเจนต์ที่บอมเบย์ส่งเรื่องมาที่บริษัทแม่ที่ Marble Sculpture Company แล้วก็มีการมาสั่งประติมากรหลายๆที่ช่างแกะสลักหลายๆที่ให้แกะและส่งผ่านบริษัท Marble Sculpture Company โดยทางเรือของบริษัทของราเวนซึ่งส่งไปที่บอมเบย์บ้างส่งไปที่สิงคโปร์บ้างและก็น่าเชื่อได้ว่าเส้นทางของการส่งนี้น่าจะเป็นไปได้ว่ารูปเจ้าฟ้าของประเทศไทยถูกส่งผ่านช่องทางนี้ด้วยเช่นกันThis image of a monument, memorial for cemetery, is equipped with number 1364. This refers to the habit of creating memorials, tombstones, angels for cemeteries by catalog. It was a moment when the production of marble statues for cemeteries had reached a so high level that it was already organized in an almost industrial level. So it was possible to place the order by catalog, and there was an organization in order to speed the production. So there was the first introduction of the first machineries,
And there has been the division, the segmentation of the production chain in two different roles, very specific, of sbozzatore. It means the one who takes care only of the first roughing out, the one who takes care only of the finishing, the one who takes care only of the drapery, the one who takes care only of the anatomies, and so on. In this period, there has been a standardization in the production of the of these products, and they were considered to be of lower quality, more commercial. So these companies would rely on people like Carlo Nicoli in case of very high prestigious, highly prestigious statues, unique pieces that required the task of the original creation. การที่อังกฤษมีอาณานิคมแล้วก็มีการส่งที่นอนไปก็หมายความว่าในประเทศแถบอื่นเริ่มมีความนิยมในการใช้หินอ่อนตกแต่งแล้วก็ทำให้เกิดตลาดที่ใหญ่ขึ้นดังนั้นจึงเกิดบริษัทที่ชื่อว่า Marble Sculpture Company เพื่อที่จะให้การทำงานสะดวกได้เกิดแคตตาล็อกขึ้นเพื่อที่จะเลือกรูปแบบของสุสานรูปแบบของลายประดับตกแต่งชิ้นโน้นชิ้นนี้ชิ้นนั้นขึ้นแล้วก็เมื่อเกิดสิ่งนี้ขึ้นสายของการผลิตจึงทำให้เกิดการแยกงานเป็นชิ้นชิ้นว่าส่วนนี้มีการตัดเอาเครื่องจักรเข้ามามีการทำงานแยกงานไปเป็นส่วนๆตอนเช่นส่วนนี้อาจจะทำสถาปัตยกรรมส่วนนี้ทำเรื่องคนโน่นนี่นั่นในกระบวนการเช่นนี้เองส่วนหนึ่งด้วยแม้ว่าตลาดจะใหญ่ขึ้นแต่ก็ทำให้คุณภาพของงานตกลงในขณะเดียวกันงานชิ้นสำคัญที่ต้องการความปราณีตละเอียดอ่อนบริษัทเหล่านี้ก็จำเป็นต้องพึ่งโรงแกะสลักที่มีฝีมือช่างชั้นดีอย่างคาร์โรนิโคลีเพื่อที่จะต้องการทำให้ชิ้นบางชิ้นมีความพิเศษโดดเด่นขึ้น Another other images showing elements of architects of architecture selected by catalog in production in the studio. And another page of the catalog with memorials, like the memorial, the architectonical part of the memorial which saw in the, on the back by the palaces. อันนี้เป็นตัวอย่างที่เห็นอยู่ในแคตตาล็อกนะครับแล้วก็เป็นรูปหลุมศพที่มีรูปที่ระลึกนะฮะในแบบต่างๆที่เราเห็นอย่างที่เราเห็นตามในบางปีนี้ก็อาจจะเป็นแบบหนึ่งที่เราพบว่าอาจจะมีอยู่ในแคตตาล็อกนะคือเป็นพูดง่ายว่าเป็นสไตล์แบบหนึ่งของที่ระลึกของผู้ที่สูญเสียชีวิตไป Ecco, clearly Carlo Nicoli at that time had another, a totally different development of his career because he had started young to work for the King Alfonso XII in Spain, who made him, who commissioned him a series of statues to decorate the chamber of the Senate. And other important statues, like the one shown here, represent Cervantes, the author of Don Quixote, Miguel de Cervantes, the author of Don Quixote. This is the plaster model, and we see the marble done, or in the course of production. And here is another version of the Cervantes, made standing, and the corresponding bronze statue in Alcalá de Henares. King Alfonso XII has given as a gift to Cuba, to the city of La Habana, the corresponding sitting statue of Cervantes, which is still kept in Cuba, in La Habana. After having made all these important works for the crown of Spain, he was awarded of the title of Knight, Knight's Cross of the Order of Charles III in Spain. Carlo Nicoli, เริ่มสร้างชื่อตั้งแต่วัยหนุ่ม
ในการทำงานกับราชสำนักสเปนในภายใต้พระเจ้าอัลฟรองโซที่12แล้วก็งานที่พระเจ้าอัลฟรองโซที่12มอบหมายให้ทำก็คือรูปมิเกลเดอสปานเซสกวีที่เขียนดอนกิโอเต้นะครับซึ่งคุณได้เห็นอยู่แล้วนะครับมีอยู่ 2-3 รูปก็คือรูปที่นั่งกับรูปที่ยืนที่เราเห็นอยู่นี้เป็นรูปนั่งนะครับจากภาพถ่ายจากที่เก็บอยู่ในสตูดิโอนิโคลีสนะครับนี่คือช่วงที่ของขั้นตอนการทำงานคุณจะเห็นว่ามีจุดต่างๆที่ยังแกะสลักไม่เสร็จแล้วก็เครื่องมือวางอยู่ที่พื้นนะฮะนี่เป็นงานแกะสลักที่นอนซึ่งงานชิ้นนี้ถูกส่งไปติดตั้งที่คิวบานะครับในขณะที่ชิ้นนี้นะครับซึ่งเป็นอันนี้คงเป็นพลาสเตอร์นะครับต้นแบบติดตั้งอยู่ในสเปนเป็นงานที่ในท้ายที่สุดหล่อเป็นสำริดนะติดอยู่ที่สเปนครับแล้วก็การทำงานที่สวยงามเนี่ยฟรองโซที่12ก็มอบเครื่องราชอิสริยาภรณ์ให้กับคาร์โลนิโคลีสในชั้นอัศวินQuesto. He was working a lot. This working for the Spanish crown had made way for Carlo Nicoli to work all the way down from North America to Central America and South America. So this is a plaster model of the most important monument in Guatemala City, representing the hero of the independence of Guatemala. And this is La Galleria Umberto I di Napoli. Umberto I of Savoya commissioned him the production of 18 colossal statues, allegorical statues, of the four seasons and the four continents. So here we see the spring, the winter, autumn and fall. Here we see another. It's a circular architecture borrowed by Borromini, and therefore we have on one side the four seasons and on the other side the four continents. So here you see America represented as an Indian, no? America. Close to her is Africa. Africa with the head of a sphinx, la testa della sfinge, eh? And then Asia and then Europe. So you have America, Asia, Africa and Europe. And the actual state of conservation of the statues, topping the Galleria Umberto I in Naples. ก่อนหน้าที่เห็นนี่คือนอกเหนือจากงานที่ไปที่คิวบาไปที่สเปนแล้วเนี่ยสิ่งที่คาร์โลนิโคลียังได้ทำก็คืออนุสาวรีย์ชิ้นสำคัญประกาศอิสรภาพของกัวเตมาลาซึ่งทำให้เห็นว่างานของคาร์โลนิโคลีนั้นไม่ได้มีเฉพาะแกะสลักเท่านั้นแต่มีการหล่อด้วยรวมทั้งการดีไซน์ออกแบบที่ใช้รอสไซออนที่อยู่ข้างล่างนี้ก็เป็นงานของคาร์โลนิโคลีส่วนนอกจากนี้งานที่สำคัญที่อยู่ในอิตาลีเองเนี่ยก็คืองานที่อยู่ที่เนเปิลส์สิ่งที่คุณเห็นอยู่ข้างล่างนี้ก็คือรูปที่เรียกว่าอาร์เรโกรีสก็ถ้าจะแปลเป็นภาษาไทยก็คงใช้คำว่าบุคลาธิสถานของสิ่งที่เป็นนามธรรมสโปรซีซันก็คือสี่ฤดูนะครับฤดูร้อนฤดูหนาวใบไม้ร่วงใบไม้ผลิแล้วก็อันนี้เป็นรูปบุคลาธิสถานของสี่ฤดูนะครับอันนี้เป็นหน้าหนาวเธอห่มผ้าอยู่นอกจากนั้นแล้วเนี่ยมองขึ้นไปข้างบนเนี่ยก็จะเห็นตัวแทนของสี่ทวีปนะอเมริกายุโรปแอฟริกาเอเชียนะครับซึ่งก็เป็นงานชิ้นสำคัญที่อยู่ในเนเปิลส์นะครับซึ่งหลักฐานหลายๆชิ้นเนี่ยอย่างอเมริกาอันนี้เอเชียนะครับอันนี้แอฟริกาสังเกตอันนี้ยุโรปนะครับ
ซึ่งหลักฐานหลายชิ้นเนี่ยก็ปัจจุบันก็ยังเก็บอยู่ในสตูดิโอนิโคลีAnd this one is perhaps to come to an end in this overlong speech, and I hope you are not all fallen asleep. And I'm sorry for having taken so much of your time. I want to conclude by showing you perhaps the most monumental of Carlo Nicoli's work is the monument to celebrate the independence of Brazil from Portugal. So it was a project wholly conceived and made by Carlo Nicoli with his own signature, not by the studio, by the workshop of Nicoli, by Carlo Nicoli, which is the opposite. The workshop means that the creation and the originality is by someone else. In this case, it was all conceived by Carlo Nicoli. And so we have an Indio represented in the act of killing. And here is the picture that I found in the Arctic, representing the same India with a different, a slightly different pose. Here we have the river, Fiume, El Rio de Bahia, which is represented with a typical iconography connected to the rivers, with the long bear, which is a symbol of the ages, of the passing of time. And Echo and Hair, and here is the clay model that I've found. Here are the Indios portrayed in a way so faithful, so realistic, that one could think that Carlo Nicoli had spent 6 months in Brazil to be so adherent to the subject portrayed. Just as he did with the Siamese princes. Here he was, he was a creator himself. He signed the peace and he was entitled, after having made this large monument, as a vice consul of Brazil in 1903, vice consul of Brazil. And this last image shows a monument for the Philippines in Manila. Carlo Nicoli has presented this full comprehensive monument equipped with iron lamps and chains, and probably with some iron or bronze parts to couple with the marble portrayal. The marble portrayal topping the column represents the martyr of the independence of the Philippines. And the angel is totally aside, so the angel should have been done in bronze and not in marble. Not in marble. So, and this presenting the project to the tourism competition in 1907 made him win the first prize and the right to build the monument, but he did not do it. And my father and I, discussing this image, thought that maybe the money was not enough to conclude the work. Or maybe there was some other reason, but it's as a matter of fact, he's the second winner who's done the Rizal Monument, not Carlo Nicoli. Okay. การเป็นเจ้าของโรงงานแกะสลักกับการเป็นประติมากรด้วยกันเองบางครั้งเส้นประทับกันแต่ที่คุณเห็นอยู่ในช่วงท้ายนี้จะอยากจะพรีเซนต์ให้เห็นว่าในฐานะที่เป็นประติมากรเองด้วยการ์โลนิโคลิสก็มีงานที่เป็นงานของตัวเองแยกออกจากสตูดิโอแกะสลักหินอ่อนอย่างชัดเจนอย่างเช่นงานที่เธอทำอย่างเช่นงานที่นิโคลิสทำที่บราซิลนะครับอนุสาวรีย์ของการได้อิสรภาพจากโปรตุเกสนะครับซึ่งก็ทำเป็นรูปเสาขนาดใหญ่แล้วก็มีรูปชาวพื้นเมืองนะครับเป็นสัญลักษณ์แล้วก็งานทั้งหมดเนี่ยทำโดยใช้สำริดนะฮะหล่อบรอนซ์นะครับซึ่ง
คาร์โลนิโคลิใช้เวลา6เดือนในบราซิลแล้วก็สตัดดี้แล้วก็ทำงานนะครับอันนี้คือรูปที่เธอค้นพบเมื่อสัปดาห์ที่แล้วนะครับจากห้องใต้หลังคาแล้วก็พบว่ามันก็เป็นอีกเวอร์ชันหนึ่งอีกรูปแบบหนึ่งซึ่งเธอไม่เคยเห็นงานของปู่ทวดมาก่อนในงานชิ้นนี้ซึ่งก็เชื่อแน่ว่ามันอยู่ในช่วงเวลาเดียวกันของการไปสตัดดี้ที่บราซิลนะครับอันนี้เป็นรูปตัวสัญลักษณ์ของแม่น้ำนะบราซิลก็มีแม่น้ำสำคัญแล้วก็ที่คุณเห็นเป็นหนวดเคราวยาวๆก็เป็นสัญลักษณ์ของตัวแทนของเวลาที่น้ำไหลไปเรื่อยอันนี้จะเปรียบเทียบให้เห็นอย่างชัดเจนว่าฝีมือของปู่ในแง่ของการโมเดลลิ่งใครเป็นประติมากรก่อนที่จะไปแกะสลักก็ต้องปั้นได้อันนี้เป็นฝีมือของการปั้นที่เห็นอย่างชัดเจนว่ามีฝีมือสูงขนาดไหนนะครับรวมทั้งลักษณะของการถ่ายทอดบุคลิกลักษณะที่ดึงเอาลักษณะของคนพื้นเมืองออกมานะครับความฉงนสงสัยการเกิดขึ้นอะไรต่างๆนี้นะครับอันนี้ก็เป็นอนุสาวรีย์ซึ่งได้รับเกียรติให้เซ็นชื่ออย่างชัดเจนซึ่งไม่ค่อยได้เห็นมากนักในที่อื่นนะแต่ประกอบมักค่อยได้รับเกียรติให้เซ็นชื่อเท่าไหร่นะแล้วก็งานชิ้นนี้ก็ซึ่งจะเป็นสไลด์จบก็คืองานที่การ์โลนิโคลิได้รางวัลที่1ในการประกวดออกแบบอนุสาวรีย์อิสรภาพของฟิลิปปินส์ซึ่งถ้าเราขยายดูเนี่ยก็จะเห็นว่าปู่เขาออกแบบทุกสิ่งทุกอย่างตั้งแต่ฐานอนุสาวรีย์ตัวอนุสาวรีย์ประกอบตัวเสาเหล็กที่จะเป็นเสาโคมไฟรวมทั้งด้านบนที่จะเห็นบุคคลสำคัญแล้วก็ตัวส่วนที่เป็นตัวสัญลักษณ์ของอิสรภาพที่โบยบินออกมาซึ่งน่าเชื่อได้ว่าน่าจะเป็นงานที่เป็นหินอ่อนประกอบกับที่เป็นสำริดรวมกันซึ่งถ้าทำขึ้นมาจริงๆก็คงเป็นงานที่น่าตื่นเต้นแต่ว่างานชิ้นนี้แม้ว่าจะได้รางวัลที่หนึ่งก็ไม่ได้รับให้สร้างขึ้นมาจริงๆเธอก็คุยกันอยู่ในครอบครัวว่าส่วนหนึ่งอาจจะเป็นเพราะว่างบประมาณที่สูงทีเดียวในการที่จะทำงานชิ้นนี้ขึ้นก็อาจจะเป็นได้ว่าคนที่ได้รางวัลที่สองของการประกวดได้สร้างงานสูงดีขึ้น conclusion I'm not satisfied after having discovered some few parts, a little part of the documents in our old attics. I am no more surprised to find sculptures by Carlo Nicoli in Thailand at that age, in 1888. And on the contrary, it surprises me to have found only one until now. Thank you very much for your attention. สิ่งที่เธอทิ้งท้ายเอาไว้ให้กับเราแล้วก็อาจจะเป็นงานที่มันจะต้องทำให้เกิดการค้นคว้าต่อไปก็คือว่าจากการค้นห้องใต้หลังคาของเธอและเอกสารจำนวนมากที่เธอได้พูดไปแล้วสิ่งที่เธอพูดแล้วก็ประกาศอย่างชัดเจนก็คือว่าหลักฐานทั้งหมดที่เอามาให้ดูฝีมืองานแล้วก็สิ่งที่แพร่ไปอยู่ถูกส่งไปกระจัดกระจายอยู่ที่อื่นในหลายๆทวีปหลายๆประเทศที่ท่านได้เห็นไปแล้วนั้นเธอไม่ประหลาดใจที่ทำที่เธอเห็นงานของคาร์โลนิโคลีส่วนเล็กน้อยในประเทศไทยแต่เธอจะประหลาดใจมากกว่าที่มันมีอยู่เพียงแค่นั้นแล้วมันไม่มีที่อื่นอีกที่จะเป็นหลักฐานว่างานของคาร์โลนิโคลีอยู่ในประเทศไทยขอบคุณครับนอกจากเป็นผู้แปลแล้วผมก็เป็นทำหน้าที่เป็นผู้ดำเนินรายการด้วยก็ I would like to thank Francesca Nicoli to give a wonderful lectures as finding very inspiring and very incisive information which is clear for everyone here to listen and I think this is very impressive for being today's I would like to stop these lectures and I would like to ask former permanent secretary ministry of cultures Mongol Chakrabarty
จิตตภพpresent the public giving power of today to Francesca and Kun. Thank you very much. I don't feel that. Sculptures give lessons to Francesca di Colis. ในนามคณะกิจกรรมปฏิมากรรมและภาพพิมพ์ภาควิชาปฏิมากรรมผมขอขอบคุณFrancesca di Colis ขอขอบคุณทุกท่านที่ให้เกียรติมาฟังในวันนี้แล้วก็หวังว่าจะเป็นการเลคเชอร์ส่งท้ายปีที่ทำให้เราอิ่มเอมแล้วก็ขอบคุณทุกท่านอีกครั้งหนึ่งสำหรับการเดินทางในช่วงที่ใกล้สิ้นปีมากๆขนาดนี้ผมไม่คิดว่าจะมีคนมาฟังเยอะขนาดนี้ก็ขอบคุณทุกท่านครับขอบคุณครับ